안녕하세요. 와우코리아 기술지원팀 엄정민 차장입니다. 이번 교육에서는 코드시스 2.3 프로그램을 이용하여 삼상 측정 모듈 사용 방법에 대해 설명해 드리도록 하겠습니다. 그림에서 보시면은 삼상 측정 모듈의 배선 방법에 대해 나와 있습니다. 왼쪽 부분에는 L1, L2, L3를 연결하시고 오른쪽 부분에는 CT에서 나온 전류를 연결해 주시면 됩니다. 여기서 주의하셔야 될 부분은 N상은 필수적으로 배선이 되어야 합니다. 그럼 IO 체크 프로그램을 이용하여 삼상 측정 모듈 세팅 방법에 대해 설명해 드리도록 하겠습니다. (750-494) 삼상 측정 모듈이고 마우스 우클릭을 하면은 세팅 부분이 나옵니다. 세팅을 클릭하기 전에 컨트롤러는 스탑 상태이어야 합니다. 삼상 측정 모듈을 연결했을 때 나오는 메인 화면이고, 지금 저는 테스트용으로 단상으로만 연결되어 있습니다. 그래서 L1과 N상 그리고 CT 부분이 연결되어 있고, 오버뷰 쪽 그림을 보시면은 유효전력, 무효전력, 그리고 피상전력이 나와 있고, 에너지, 그리고 상마다의 전류, 그리고 전압이 나와 있습니다. 그리고 상별로 그 정보가 나와 있고, 그리고 밑에 쪽에는 전류와 볼테이지 값만 나와 있고, 그 밑에는 에너지에 관련된 부분만 나와 있습니다. 그리고 세팅 부분으로 가시면은 L1, L2, L3 세팅하는 방법이 나와 있습니다. 제일 중요한 거는 유저 스케일링에서 CT를 사용하실 때 CT의 배율을 이 부분에 넣어 주시면 됩니다. 그리고 언더 볼테이지, 오버 볼테이지, 오버 커런트에 대한 세팅을 하실 수 있고, 이 세팅을 한 값에 대해서 프로그램으로 접점을 받을 수 있습니다. 세팅을 하신 후 세이브를 해주시면은 변경된 값이 저장이 됩니다. 그럼 코드시스 2.3 프로그램을 실행시켜서 삼상 모듈 측정 방법에 대해 보여드리도록 하겠습니다. 삼상 모듈 측정을 하기 위해서는 라이브러리를 추가해 주셔야 됩니다. 어플리케이션 쪽에 보시면은 494 모듈일 때는 지금 펑션 블록을 사용하시면 되고, 495 펑션 블록을 사용하실 때는 이 부분을 사용하시면 됩니다. 지금 테스트로는 750-494라는 모듈을 사용을 합니다. 종속되어 있는 펑션 블록이고, 펑션 블록을 카피하셔서 이런 식으로 펑션 블록을 만드신 후 변수를 넣어 주시면 됩니다. 절차상 제가 만들어 오는 프로그램을 보여드리도록 하겠습니다. 지금 보시면은 유효전력, 무효전력, 피상전력, 에너지에 관련된 부분이 나오고,
전류, 그리고 오버커런트, IO 체크에서 설정된 오버커런트가 되면은 true로 접점이 바뀌게 됩니다. 그리고 언더 볼테이지, 오버 볼테이지, 그리고 파워 관련된 값을 보실 수가 있습니다. 그리고 한 가지 중요하실 사항은 만약에 750494라는 삼상 측정 모듈을 복수로 사용하실 경우에는 구분하는 게 여기 어드레스로 구분을 해 줍니다. 이 어드레스는 입력과 출력에 스타트 어드레스를 넣어 주시면 됩니다. 그리고 만약에 하나를 더 추가하신다고 하면은 스타트 어드레스 IW12, QW12를 이 부분을 넣어주시면은 모듈을 복수로 사용하실 수가 있습니다. 그럼 이것으로 삼상 모듈 측정 방법에 대해 마치도록 하겠습니다. 감사합니다.